안녕하세요. 자, 그라탕 만원 보시고 가세요. 바로 됩니다. 자, 그라탕 만원 보시고 가세요. 바로 됩니다. 자, 그라탕 만원 보시고 가세요. 바로 됩니다. 그라탕 만원 보시고 가세요. 바로 됩니다. 맞아 이거. 냄새 아주 좋아. 자, 그라탕 만원 보시고 가세요. 바로 됩니다. 해주세요. 뜨거우니까 조심히 드세요. 네, 안녕하세요. 뜨거워. 이게 뭐야? 엄마.
자, 먼저 만원 보시고 가세요. 바로 됩니다. 자, 쌀국수 처음 10분께는 사전 할인해드립니다. 드셔보세요. 4분 남았어요. 감사합니다. 편하게 가세요. 편하게 됩니다. 와세요. 바로 됩니다. 안녕하세요. 자, 그라탕 만원 모시고 가세요. 바로 됩니다. 라이터 가야 됩니다. 만원 모시고 가세요. 오.
이제 거의 다 구워졌어요. 바로 됩니다. 방언구원에 타코야끼 있습니다. 한번 드셔보세요. 테스트도 계속 유튜브 해야 되는데. 방금구원에 맛있는 타코야끼 있습니다. 한번 드셔보세요. 방금 만들어낸 타코야끼 있습니다. 자, 사골로 전에 맛있는 쌀국수 있어요. 한번 먹읍시다. 맛있습니다. 신나게 드립니다. 건강히 가세요. 바로 시켜드립니다. 왼쪽을 몇 개 드릴게요. 안녕하세요.